여름방학이 시작되자 도시의 아파트 단지는 조용해졌습니다. 맞벌이 부부인 준호의 부모는 회의와 출장으로 분주했어요. 결국 준호는 한 달 동안 강원도 시골에 사는 친할머니 집에 맡겨지게 되었습니다. 기차 안에서 준호는 창밖을 멍하니 바라보며 입을 내밀었어요. 엄마는 조금만 참아 할머니랑 잘 지내야 되라고 말했지만 준호는 아무 대답도 하지 않았습니다. 기차가 멈추자 후끈한 공기와 함께 매미 소리가 귀를 울렸습니다. 낯선 흙냄새가 코를 찔렀고 먼지가 섞인 바람이 얼굴을 스쳤습니다. 승강장 끝에서 할머니가 손을 흔들며 다가왔어요. 햇볕에 그을린 얼굴엔 깊은 주름이 가득했지만 미소는 따뜻했습니다. 준호는 억지로 고개를 숙이고 인사했습니다. 시골집으로 가는 버스 안에서 준호는 창밖을 내다보며 투덜거렸습니다. 양옆으로 논밭이 끝없이 이어지고 소 몇 마리가 천천히 길을 건너고 있었죠. 도시의 반짝이는 간판과는 너무 다른 풍경이었습니다. 집 앞에 도착하자 마당에 닭이 뛰놀고 커다란 개가 꼬리를 흔들었습니다. 준호는 움찔하며 뒤로 물러났어요. 밥 해놨다. 얼른 들어가자. 할머니의 목소리는 굵고 단단했습니다. 방 안은 선풍기 하나뿐이었고 벽에는 오래된 달력이 걸려 있었습니다. 식탁 위엔 된장찌개와 열무김치가 놓여 있었어요. 준호는 냄새를 맡자마자 코를 찡그렸습니다. 이상한 냄새 나요. 준호의 말에 할머니는 잠시 멈칫했지만 곧 웃으며 국자를 들었습니다. 할머니가 손수 끓인 거야. 한 입만 먹어봐. 준호는 고개를 저으며 숟가락을 내려놨습니다. 할머니의 얼굴에 묘한 그림자가 스쳤지만 아무 말도 하지 않았습니다. 식사를 마친 뒤 준호는 방으로 들어가 가방을 열어봤습니다. 도시에서 가져온 게임기와 책 몇 권이 전부였어요. 그날 밤 모기 소리가 귓가를 맴돌았습니다. 준호는 이불을 뒤집어 쓴 채 잠을 이루지 못했어요. 서울의 에어컨 바람과 밝은 불빛이 그리웠습니다. 집에 가고 싶어요. 그의 목소리는 작고 떨렸습니다. 창문 밖으로는 별빛이 반짝였고 멀리서 귀뚜라미 소리가 들려왔습니다. 그 소리가 낯설고 외로웠지만 어딘가 마음 한켠을 간지리는 듯 했어요. 며칠이 지나도 준호는 시골에 적응하지 못했습니다. 아침마다 닭이 울고 개가 짖어대며 벌레 소리가 귓가를 때렸어요. 할머니는 밭으로 나가며 점심엔 된장국 끓여놓을 게라고 말했지만 준호는 대꾸하지 않았습니다. 방 안엔 선풍기 소리만 들렸고 준호는 게임기를 붙잡은 채 시간을 흘려보냈습니다. 전기가 약해 화면이 자꾸 꺼지자 그는 짜증을 내며 손바닥으로 기계를 쳤어요. 할머니가 땀에 젖은 옷으로 들어와 창문을 열자 뜨거운 바람이 쏟아졌습니다. 밖에서 좀 놀다 오렴. 싫어요. 여기 더러워요. 그 말에 할머니는 한숨을 쉬며 조용히 마당으로 나갔습니다. 이웃집 아이 병수가 담장 너머로 얼굴을 내밀었습니다. 같이 놀자. 준호는 눈을 흘기며 촌티나게 뭘 놀아요라며 모른 척했습니다. 병수는 어깨를 으쓱하며 돌아갔고 마당에는 다시 정적이 깔렸습니다. 점심때 할머니는 갓 지은 밥을 내왔지만 준호는 젓가락을 대지 않았습니다. 밥상을 치우며 할머니는 작게 중얼거렸어요. 도시에서만 자라면 마음이 약해진다니까. 그 말이 준호의 귀에 걸렸지만 그는 모른 척했습니다. 저녁이 되자 매미 울음이 잦아들고 어둠이 내려앉았습니다. 준호는 침대에 앉아 가방을 챙겼어요. 휴대폰 충전기와 간식, 게임기를 넣고 몰래 문을 열었습니다. 바람이 불어 전등이 흔들렸고 마당의 개가 낯선 움직임에 짖어대기 시작했습니다. 준호는 겁이 났지만 도망쳐야겠다는 생각뿐이었어요.
발을 헛디디며 개울 쪽으로 달려가던 그는 미끄러운 돌에 걸려 그대로 넘어졌습니다. 차가운 물이 몸을 휘감고 준호는 숨이 막혀 허우적거렸습니다. 순간 누군가의 손이 그를 붙잡았습니다. 물 위로 끌어올려준 건 할머니였습니다. 그녀는 젖은 머리카락을 뒤로 넘기며 괜찮니? 라고 물었어요. 준호는 말을 잇지 못한 채 고개를 끄덕였습니다. 집으로 돌아온 둘은 말없이 마루에 앉았습니다. 개구리 울음소리만 들렸고 할머니는 젖은 수건으로 손자의 얼굴을 닦아주었습니다. 준호는 그제야 자신이 얼마나 어리석었는지 깨달았지만 미안하다는 말을 하지 못했습니다. 그날 밤 그는 이불 속에서 조용히 울었습니다. 이튿날 아침 준호는 감기에 걸린 듯 머리가 지끈거렸습니다. 밤새 찬물에 젖은 탓이었죠. 할머니는 이른 새벽부터 부엌에서 죽을 끓이며 바쁘게 움직였습니다. 방으로 들어온 할머니는 조심스레 그릇을 내려놓았어요. 뜨거우니까 천천히 먹어라. 준호는 말없이 고개를 끄덕였지만 숟가락이 잘 움직이지 않았습니다. 죽의 향기가 낯설게 느껴졌지만 입안에 들어가자 은근히 고소한 맛이 돌았습니다. 그 맛이 왠지 모르게 따뜻하게 느껴졌습니다. 할머니는 준호의 이마에 손을 얹으며 이제 괜찮아질 거야 라고 말했어요. 그 손길이 거칠었지만 이상하게 마음이 편안했습니다. 며칠 뒤 준호는 마당에서 새끼 고양이 한 마리를 발견했습니다. 마른 몸에 눈곱이 잔뜩 낀 고양이는 낑낑거리며 울고 있었습니다. 병수가 담장 너머로 고양이를 보며 웃었습니다. 저 녀석 어제부터 저기 있었어. 준호는 고양이를 조심스레 안고 마루로 데려왔습니다. 할머니는 한숨을 쉬었지만 결국 작은 그릇에 물과 밥을 담아 주었어요. 이름을 뭐라고 할까? 병수가 물었고 준호는 잠시 고민하다 초코라고 대답했습니다. 그 이름을 부르자 고양이가 작게 울었습니다. 준호는 오랜만에 소리내어 웃었고 그 웃음이 집안을 따뜻하게 채웠습니다. 할머니는 부엌 문틈으로 그 모습을 바라보며 미소를 지었습니다. 그날 이후 준호는 병수와 함께 논두렁길을 걸으며 메뚜기를 잡았습니다. 두 아이의 웃음소리가 들판을 울렸고 할머니는 그 소리를 들으며 밭일을 계속했습니다. 준호는 병수가 손에 흙을 묻히며 장난치는 걸 보고 처음으로 손에 흙을 묻혀봤습니다. 흙냄새가 의외로 나쁘지 않았습니다. 점점 해가 기울자 노을빛이 논 위에 퍼졌습니다. 준호는 잠시 걸음을 멈추고 붉은 하늘을 바라봤어요. 도시에서는 한 번도 이렇게 하늘을 본 적이 없었습니다. 그날 밤 준호는 별빛을 보며 잠이 들었습니다. 창문 사이로 바람이 스며들었지만 더 이상 낯설지 않았습니다. 그의 마음속에 작은 균열이 생기기 시작했습니다. 며칠 뒤 햇살이 유난히 밝던 아침이었습니다. 할머니는 삽과 물통을 들고 밭으로 나설 준비를 했습니다. 오늘은 고추밭 김매야지. 준호는 잠시 망설이다가 뒤따라 나섰어요. 할머니는 놀란 듯 눈을 깜빡였지만 아무 말 없이 웃었습니다. 논두렁길은 아직 이슬이 마르지 않아 발끝이 젖었습니다. 준호는 작은 손으로 물통을 들고 비틀거리며 따라갔어요. 할머니는 그런 준호를 힐끗 보며 속으로 흐뭇해했습니다. 할머니, 이거 무거워요. 조금만 더 가면 돼. 내가 도와줘서 든든하네. 밭에 도착하자 흙냄새와 풀향이 섞여 코끝을 자극했습니다. 할머니는 쪼그리고 앉아 잡초를 뽑았고 준호도 따라 해봤습니다. 손톱 밑에 흙이 끼자 처음엔 찝찝했지만 곧 손끝이 익숙해졌어요. 햇빛이 강하게 내리쬐자 땀이 이마를 타고 흘렀습니다. 할머니는 수건으로 준호의 얼굴을 닦으며 농사일은 정직한 거야라고 말했습니다.
준호는 그 말을 이해하지 못했지만 왠지 멋지게 들렸습니다. 그날 오후 두 사람은 나란히 서서 밭을 바라보았습니다. 줄지어 선 고추대가 바람에 흔들리며 반짝였어요. 준호는 왠지 모르게 그 풍경이 자랑스럽게 느껴졌습니다. 할머니의 손등에 묻은 흙과 주름이 햇빛에 반사되어 반짝였습니다. 며칠 후 장날이 찾아왔습니다. 준호는 할머니를 따라 읍내 시장으로 향했습니다. 사람들이 분주히 오가고 튀김 냄새가 골목을 가득 채웠습니다. 할머니는 손자의 손을 꼭 잡고 도넛을 하나 사주었어요. 달콤한 설탕이 입안에서 녹자 준호의 얼굴에 미소가 번졌습니다. 할머니는 웃으며 머리를 쓰다듬었습니다. 우리 손자, 이제 시골 사람 다 됐네. 준호는 부끄럽게 웃으며 고개를 돌렸습니다. 돌아오는 길, 노을이 논 위를 붉게 물들였습니다. 준호는 속으로 오늘은 참 따뜻한 하루였어요 라고 생각했습니다. 뜨거운 여름이 깊어가며 시골은 한층 더 생기로웠습니다. 매미 소리가 아침부터 들끓었고 고추밭에는 붉은 열매가 주렁주렁 맺혔어요. 준호는 어느새 할머니의 일을 자연스레 거들고 있었습니다. 밭으로 나가기 전 할머니는 꼭 모자를 씌워주며 햇빛 세니까 조심해라고 말했습니다. 준호는 괜찮아요. 이제 익숙해요라며 어른스럽게 웃었어요. 병수도 함께 와서 고추를 따고 고양이 초코는 마당 그늘에서 졸고 있었습니다. 바람에 흔들리는 잎사귀 소리 사이로 할머니의 구수한 노랫소리가 들렸습니다. 준호는 그 소리가 마음을 편하게 만드는 걸 느꼈습니다. 이젠 도시의 소음보다 이곳의 고요함이 좋았어요. 할머니의 곁에서 흘러가는 시간이 점점 소중하게 느껴졌습니다. 그날 오후 해가 머리 위로 올랐을 때 일이 벌어졌습니다. 할머니가 밭에서 갑자기 허리를 부여잡고 휘청거렸습니다. 준호는 깜짝 놀라 달려가 할머니를 부축했어요. 할머니, 괜찮아요? 할머니는 괜찮다라며 웃으려 했지만 얼굴이 창백했습니다. 준호는 허둥지둥 마을 어른을 찾아 뛰어갔어요. 동네 이장 아저씨가 트럭을 몰고 와두를 태우고 읍내 병원으로 향했습니다. 의사는 고혈압과 피로 누적이라고 했습니다. 며칠간은 절대 일하면 안 됩니다. 할머니는 걱정스러운 눈빛으로 준호를 바라보며 작게 웃었어요. 병실 안은 하얗고 조용했습니다. 준호는 의자에 앉아 할머니의 손을 잡고 있었습니다. 그 손은 여전히 거칠었지만 이제는 조금 약해진 느낌이었어요. 준호는 낮게 속삭였습니다. 할머니, 이젠 제가 도와드릴게요. 할머니는 대답 대신 손가락을 살짝 움직이며 그의 손을 꼭 쥐었습니다. 밤이 되자 창밖으로 별빛이 들어왔습니다. 준호는 병상 옆에서 꾸벅꾸벅 졸았어요. 그의 꿈속에는 고추밭과 붉은 노을, 그리고 할머니의 웃음이 떠올랐습니다. 그 순간 여름의 끝이 다가오고 있다는 걸 아무도 알지 못했습니다. 며칠 후 할머니는 병원에서 퇴원했습니다. 준호는 기뻤지만 할머니의 얼굴이 전보다 창백하다는 걸 느꼈어요. 할머니는 이제 괜찮다며 다시 밭으로 나가려 했습니다. 준호는 만류했지만 그녀는 미소를 지으며 몸이 움직여야 덜 아프다고 말했습니다. 그 말에는 오랜 세월 농사로 단련된 고집이 배어 있었습니다. 준호는 결국 그녀를 따라 나섰습니다. 밭에 도착하자 햇살이 뜨겁게 내리쬐었고 바람이 들풀을 스쳤습니다. 할머니는 허리를 굽혀 풀을 뽑다가 잠시 숨을 고르더니 이내 조용히 몸을 기울였습니다. 준호는 놀라서 달려갔지만 이미 그녀의 몸은 힘이 빠져 있었습니다. 그 순간 그의 마음속이 새하얗게 비워졌습니다. 이장 아저씨가 다시 트럭을 몰고 와 병원으로 향했지만 이미 늦었습니다.
의사는 조용히 머리를 숙였고 병실 안공기는 무겁게 가라앉았습니다. 준호는 울지도 못한 채 침대 옆에 서 있었습니다. 할머니의 손을 잡았지만 이제는 아무런 온기가 느껴지지 않았습니다. 그 손바닥에는 평생 밭을 일군 흔적이 고스란히 남아 있었어요. 준호는 작게 속삭였습니다. 할머니, 일어나요. 저 왔어요. 그 말이 공기 속으로 흩어지듯 사라졌습니다. 창밖으로 석양빛이 병실을 물들이고 새소리가 멀리서 들렸습니다. 준호의 눈에서는 비로소 눈물이 한 줄기 흘러내렸습니다. 며칠 뒤 장례식이 열렸습니다. 마을 사람들은 검은 옷을 입고 하나둘 모였습니다. 병수는 조용히 초코를 안고 와준호 곁에 섰습니다. 관이 닫히는 순간 준호는 울부짖으며 달려들었어요. 할머니, 가지 마세요. 사람들이 그를 붙잡았지만 준호는 손을 뿌리쳤습니다. 눈물로 젖은 얼굴이 어린아이답게 떨렸습니다. 장례가 끝난 뒤 부모는 준호의 손을 잡고 도시로 돌아갈 준비를 했습니다. 기차가 떠나기 전 준호는 창문 밖으로 시골집을 바라봤습니다. 마당 한가운데 밀짚 모자가 놓여 있었고 초코가 그 옆에서 조용히 웅크리고 있었습니다. 시간은 흘러 어느새 10년이 지났습니다. 준호는 대학생이 되어 여름방학을 맞았습니다. 도시의 바쁜 일상 속에서도 가끔씩 할머니의 얼굴이 떠올랐습니다. 강의실 불빛 아래에서 책을 펼칠 때면 여름 햇살 아래 웃던 그 미소가 생각났어요. 그는 문득 마음이 이끌리듯 고향으로 향했습니다. 기차 창밖으로 스쳐 지나가는 산과 논이 예전 그대로였습니다. 역에 내리자 공기 속 흙냄새와 풀향이 어린 시절을 떠올리게 했습니다. 오랜만에 본 시골길은 잡초가 무성했고 마을 입구엔 낡은 버스 정류장이 그대로 서 있었어요. 준호는 천천히 걸음을 옮기며 조용히 숨을 고르듯 주변을 둘러봤습니다. 어릴 적 뛰어놀던 골목들이 한결 좁아 보였습니다. 집 앞에 도착했을 때 낡은 대문은 녹이 슬어 있었어요. 조심스레 밀자 삐걱 소리가 났습니다. 마당에는 풀이 무성했고 오래된 항아리에는 빗물이 고여 있었습니다. 그는 발끝으로 풀잎을 헤치며 천천히 안으로 들어섰습니다. 햇살이 기울어 마루 위 먼지가 금빛으로 떠다녔습니다. 벽에는 바랜 가족 사진이 걸려 있었어요. 사진 속의 할머니는 웃고 있었고 옆에서 어린 준호가 삐뚤게 서 있었습니다. 그는 손끝으로 액자 유리를 쓸어내리며 잠시 말을 잃었습니다. 사진을 보자 목이 꽉 메었고 눈가가 뜨거워졌습니다. 할머니, 저 왔어요. 그 말은 마치 오래 기다리던 인사처럼 공기 속에 번졌습니다. 준호는 마루에 앉아 집안을 바라봤습니다. 낡은 부엌, 벽에 걸린 국자, 그리고 텅 빈 장독대. 모든 것이 그대로였지만 할머니의 존재만 사라져 있었습니다. 그는 주머니에서 준비해온 작은 된장 단지를 꺼냈습니다. 그 향이 방 안가득 퍼지자 어린 시절의 기억이 되살아났습니다. 그날 먹었던 구수한 찌개 냄새, 함께 걸었던 논두렁 길, 그리고 그 웃음소리. 눈물이 한 방울, 두 방울 떨어져 된장 단지 위에 닿았습니다. 준호는 조용히 속삭였습니다. 할머니, 저 이제 어른이 됐어요. 당신 덕분이에요. 마당에 불어온 바람이 그의 머리카락을 스치며 따뜻하게 지나갔습니다. 이른 아침 산 안개가 들판 위를 천천히 흘러갔습니다. 준호는 손에 들고 있던 꽃다발을 꼭 쥔 채 언덕을 올랐습니다. 작은 묘비가 보이자 걸음을 멈췄습니다. 그곳엔 사랑하는 어머니이자 할머니, 김순자라는 이름이 새겨져 있었습니다. 준호는 무릎을 꿇고 묵묵히 꽃을 내려놓았어요. 바람이 스쳐 지나가며 잎사귀가 살짝 흔들렸습니다.
그는 조심스레 가방에서 작은 된장 단지를 꺼내 묘 옆에 두었습니다. 뚜껑을 열자 구수한 냄새가 바람에 실려 퍼졌습니다. 그 향기가 마치 할머니의 웃음처럼 따뜻하게 감돌았습니다. 준호는 두 손을 모으고 조용히 눈을 감았습니다. 할머니, 저 왔어요. 저 이제 잘 지내요. 그의 목소리는 작았지만 확실히 떨리고 있었습니다. 눈을 뜨자 하늘엔 흰 구름이 느릿하게 흘러가고 있었습니다. 햇살이 내려앉으며 묘비 위에 부드러운 빛이 퍼졌습니다. 그 빛이 마치 할머니의 손길처럼 다정하게 느껴졌어요. 멀리서 아이들의 웃음소리가 들려왔고 매미가 울기 시작했습니다. 준호는 천천히 자리에서 일어나 묘를 한 번 더 바라봤습니다. 고맙습니다, 할머니. 그 여름을 절대 잊지 않을게요. 그의 입가에 잔잔한 미소가 번졌습니다. 언덕을 내려오던 준호의 뒤로 하얀 고양이 한 마리가 조용히 따라왔습니다. 길 끝에서 그는 잠시 뒤돌아봤습니다. 푸른 하늘 아래 할머니의 묘는 햇빛을 받아 반짝이고 있었습니다. 그는 손을 들어 가볍게 인사했습니다. 바람이 살짝 불어와 그의 머리칼을 흔들었고 들판의 벼가 파도처럼 출렁였습니다. 준호는 천천히 걸음을 옮기며 마음속으로 속삭였습니다. 그 여름, 그 웃음, 그 냄새 모두 제 안에 있어요. 마을 어귀에 다다르자 따뜻한 흙냄새가 다시 코끝에 스쳤습니다. 그 냄새 속에는 할머니의 손길과 사랑이 살아 있었습니다. 준호는 고양이를 품에 안고 하늘을 올려다봤습니다. 그 하늘엔 여전히 할머니의 여름이 펼쳐져 있었습니다.